있지. 아, 저 가까운 게 있어서? 아니면 좀 이따가. 야, 너 진짜 많이 먹었다. 어떡하냐? 이따가 언니. 우리 뭔가 신혼부부 같다. 그쵸, 오빠? 그쵸, 오빠? 그러니까. 가운데 또 하나도 아닌 것 같거든? 그냥 무슨 신혼부부 같아. 직장 동료 같아. 아니, 뭐 하는 거야? 야, 너 질린다며. 상엽이 질렸다며. 영국에서 보니까 좀 멋있어요. 부었어. 너 내일 내가 붓기 빠지면 장난 아니다. 선이 굵어갖고 약간 영국 스타일이야. 우리도 소민이, 우리도 소민이, 전소민. 소민이, 신혼여행 왔는데 이게 웬일이야? 아, 이게 어떻게 된 일이야? 상엽이 지금 신혼여행이에요. 다이야. 이야, 나야. 진짜 너무 감사하잖아. 주말에. 이상엽인지. 야, 와. 아니, 한참 동안 갑자기 다이 하고 나서 회의가 이랬어. 회의가 이랬어. 나는 잠깐 나갔다 갑시다. 지금 여기 서울 시간으로 새벽 4시잖아요. 근데 왜 쌩쌩하지? 아, 이상하네. 이상하게 쌩쌩하네. 아, 다이는 그래도 저기 비행기에서 많이 자던데? 아, 오빠 좀 잤어요. 그지? 네, 좀 상희 오빠도 자고. 다이 코골드라야. 아이고, 코는 안 골았어요. 난 호랑이 한 마리인 줄 알았다. 야, 다이야. 야, 볼 수 있어. 아니, 내가. 볼 진짜 수 안 있어. 너였어, 진짜? 그거 너였어, 진짜? 안 골았어. 내 코 안 골아. 나 진짜 조용히 자. 애기처럼 자. 진짜 조용히 자. 애기처럼 자. 야, 애기. 무슨 소리 하는 거야? 별명이 애기예요. 애기, 그래. 아니, 지나가다가 봤다니까. 진짜 아기자매. 진짜 세게. 애기는 애기인데 며느리 애기처럼 자더라. 며느리 애기.